స్నోరింగ్ ప్రాబ్లం ఉండి నేనైతే నా లైఫ్ అయితే సేవ్ అయిందని అనుకుంటున్నాను నేను. సో మీకేమన్నా ప్రాబ్లమ్స్ ఉంటే ఖచ్చితంగా సార్ దగ్గరికి రండి. సొల్యూషన్ మటుకి 100% దొరుకుతుంది. నాకైతే దొరికింది. యాక్చువల్గా నాకు సార్ ఎవరో తెలియదు, ఈ హాస్పిటల్ ఎందుకు కూడా తెలియదు. నేనేంటంటే నా హెల్త్ మీద నాకు భయం వేసి నేను వచ్చాను. ఇక్కడికి వచ్చిన తర్వాత ఇక్కడ ఉన్న బయట ఉన్న పేషెంట్స్ చూసి అంత ర్యాండమ్గా ఉన్నారు, చాలామంది ఉన్నారు. వాళ్ళందరినీ కనుక్కున్నాను నేను. సార్ గురించి అయితే ఎట్లా చెప్పారంటే హైదరాబాద్లోనే కాదు త్రూఅవుట్ ఇండియాలోనే బెస్ట్ డాక్టర్ అని అట్లా చెప్పారు. సో నాకు అంత నమ్మకం కలిగి సార్ దగ్గర సర్జరీ చేయించుకున్నాను. ఈవెన్ 20 daysలో నాకు 100% రిజల్ట్ వచ్చినట్టుంది. సార్ చెప్తున్నారు 3 monthsలో ఇంకా ఉంటుంది, ఇంకా బెనిఫిట్ ఉంటుందన్నారు. సో నాకైతే ఫ్రీగా ఉంది సార్. థ్యాంక్ యూ సార్. మీ ఏమైనా ప్రాబ్లమ్స్ ఉంటే సార్ దగ్గరికి రండి, క్లియర్ అవుతుంది ఖచ్చితంగా.